สวัสดีครับพ่อแม่พี่น้องช่องลูกข้าวเหนียวเสี่ยวอีสานนะครับ สำหรับคลิปนี้นะครับ พาพ่อแม่พี่น้องมาชมนะครับ งัวบราห์มันเลือดร้อย สำหรับพ่อแม่พี่น้องที่ต้องการ ที่กำลังหางัวบราห์มันเลือดร้อยไปคุมฝูงนะครับ งัวตัวนี้นะครับ เป็นลูกของ JDH นะครับ 807/7 นะครับ หรือว่าเจ้าจาเวียนะครับ เป็นสาย JDH นะครับ สำหรับแม่ของเพิ่นนะครับ เป็นสายวูดสันนะครับ 50/2 นะครับ ซึ่งเป็นลูกนอกนะครับ งัวตัวนี้ อายุนะครับ อายุของเพิ่น อายุตอนนี้งัวได้ 11 เดือนนะครับพี่น้อง อายุ 11 เดือนนะครับ เป็นงัวบราห์มันเลือดร้อยพร้อมใบเพชรนะครับพี่น้อง ส่วนทางท้ายนะครับ ท้ายของเพิ่นสูงประมาณ 135 นะครับพี่น้อง 135 สิ 135 บวกนะครับ รับประกันตำหนิเด้อพี่น้องเด้อนะครับ นี่ทางท้ายเพิ่นนะครับ เบิ่งทางท้าย กกหางใหญ่ครับ แข้งขาท้ายเป็นจั่งใดให้พี่น้องชมนะครับ ครับ เบิ่งไปเรื่อยๆ นะครับ สำหรับพี่น้องท่านใดสนใจนะครับ สำหรับพี่น้องท่านใดสนใจนะครับ สามารถติดต่อมาได้ทางเบอร์โทรศัพท์ 097 132 4960 นะครับ เบอร์โทรศัพท์ ย้ำอีกเทื่อหนึ่งนะครับ 097 132 4960 นะครับ สามารถติดต่อกันมาได้นะครับ ส่วนราคาที่ผมเปิดไว้นะครับ งัวตัวนี้เปิดไว้นะครับ ที่ราคา 50,000 นะครับ 8,000 นะครับ 58,000 เด้อพี่น้องเด้อนะครับ เปิดไว้นะครับ ราคาที่อยากได้นะครับ สำหรับพี่น้องท่านใดสนใจก็สามารถติดต่อมาทางเบอร์โทรศัพท์ที่ผมบอกไว้นะครับ แล้วก็ฝากไว้ยังพี่น้องนะครับ ที่อยากมาเบิ่งตัวจริงนะครับ ของงัวตัวนี้นะครับ งัวตัวนี้อยู่บ้านโคกก่อง ตำบลดงมะไฟ อำเภอทรายมูล จังหวัดยโสธรเด้อพี่น้องเด้อนะครับ เปิด GPS มาก็ได้นะครับ สำหรับพี่น้องท่านใดอยากชม อยากมาเบิ่งตัวจริงนะครับ ของงัวตัวนี้นะครับ ก็สามารถมาเบิ่งได้นะครับ หรือว่าโทรมาก่อนนะครับ โทรมาสอบถามก็ได้ทางเบอร์โทรศัพท์ที่ผมให้ไว้นะครับ สำหรับท้ายนี้นะครับ ขอบคุณเจ้าของช่องลูกข้าวเหนียวเสี่ยวอีสานนะครับ บ่าวว่าที่หนุ่มรูปหล่อนะครับ เป็นเจ้าของช่องนะครับ ขอบบุญขอบคุณเพิ่นหลายๆ ที่เปิดโอกาสให้ผมได้มานำเสนองัวงามๆ ให้พี่ให้น้องได้รับชมนะครับ ทางช่องของเพิ่นนะครับ แล้วก็ขอขอบพระคุณนะครับ พี่น้องที่มารับชมนะครับ สำหรับคลิปนี้นะครับ ฝากไว้นำแน่ก็แล้วกันเด้อพี่น้องเด้อนะครับ ครับ สำหรับคลิปนี้นะครับ ก็ขอกล่าวคำว่าขอบคุณและสวัสดีครับ